హాయ్ హలో అందరూ బాగున్నారా? మేమైతే చాలా బాగున్నాము. ఇదైతే నెయ్యి ఎలా చేయాలో చాలామందికి తెలియదు కదా, అందుకని నేను ఈ వీడియో చేస్తున్నాను. ఏంటంటే మీగడంతా పాల మీద వస్తుంది కదా, ఆ మీగడంతా ఫ్రిడ్జ్లో స్టోర్ చేసి పెట్టుకోవాలంతా ఒక డబ్బాలో స్టోర్ చేసుకున్నాక ఇంకా ఫ్రిడ్జ్లో నుంచి అంటే అంత కొంచెం జమ అయినాక ఇంకా ఫ్రిడ్జ్లో నుంచి తీసేసి ఇంకా ఎంబడే వేసుకోవాలి మిక్సీకి. మనం చాలాసేపు అంత బయట పెట్టామంటే మళ్ళీ సరిగ్గా రాదు. ఇట్లనే మిక్సీకి తీయంగానే బయట ఇంకా ఎంబడే వేసేసుకున్నాం అనుకో బాగా ఉంటలు బాగా వస్తుంది. ఎంత బాగా వస్తుంది అంటే అంత బాగా వస్తుంది. చాలా ఈజీ ప్రాసెస్. ఇంకా అంతే, ఇంకా ఒక చెరువులో పెట్టుకొని బాగా కాగబెట్టుకొని ఇంకా అంతే, తెలుసు కదా. మేమైతే కరివేపాకు వేసుకుంటాము. ఒక్కొక్కరు ఒకలాగా, తమలపాకు, కరివేపాకు, తెల్లవాయి ఇష్టం. ఓకే అండి.